อันนี้พลูโต พลูโตเป็นน้องหมา 5 ปีแล้ว เป็นพ่อใหญ่หมาแล้ว เป็นพ่อใหญ่หมาเนาะ เป็นพ่อใหญ่หมาแล้ว ฝากน้องเด้อ พลูโต นั่นกระดิกหางอยู่ พลูโต ฝากน้องกังฟู แล้วก็น้องสตองด้วยเด้อ ดูน้องสตอง พอเห็นแม่ปอยถอยรถออกไป มันร้องตาม มันเห่าร้อง ขนาดยายยังอยู่นะ เขาก็ยังร้อง แต่กังฟูนี้ไม่ค่อยเห่าเท่าไหร่ ใช่ไหมพวกหละ โอ้ย กังฟูเห็นยายอยู่ก็ยังดีใจอยู่ ยังดีใจ ยังกระดิกหางอยู่ แต่สตองไม่ได้เลย สตองร้องตามเลย สตองร้องตาม เห็นรถถอยออกไป เขาจะไปซื้อกับข้าวที่ตลาดนี่ ร้องตามเลยสตองนี่ ขนาดยายกับตายังอยู่เด้อนี่ ตายตวด ตาตวดยังอยู่อยู่ สตอง ร้องตามรถเขา เหมือนกับจะรู้ว่าเขาจะไม่เอาไปด้วย โอ้ย บักดะ โอ้ย สตอง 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 เอา หันก้นมาโชว์แล้ววะนี่ หันก้นมาโชว์ เอาหน้ามาโชว์หน่อยติ เอาหน้ามาโชว์หน่อยติ สตอง สตอง เอาหน้ามาโชว์หน่อยติลูก เอาหน้ามาโชว์เนี่ย อุ้ย สั่น ตัวสั่นนะ เขาร้องตามรถ ร้องตามรถ น้องสตอง โอ้ย สตอง สตอง ละ เอ๊ะ อุ้ย เอาก้นมาโชว์เว้ย เอาหน้ามาโชว์นั่นติล่ะ หันหน้ามานั่นติล่ะ สตอง เอ้ย อ้ายสตอง น้องอ้ายพลูโต พ่อใหญ่พลูโต พ่อใหญ่พลูโต อุ้ย ดอกไม้เพิ่นสวยมากเลย ดอกหูกระต่าย กระบองเพชรหรือหูกระต่าย ต้นสูงก็ค้ำยันเอาไว้ก็ดีด้วยเด้อ แต่คุณลุงไม่มีเวลาแต่งสวนให้เท่าไหร่เลยตอนนี้ เดี๋ยวป้าจะไปขยายลิ้นมังกร แล้วก็งาช้างออกไปใส่กระถางเนี่ย นี่เหมือนกันนี่ สวยอยู่เด้อนี่ หูกระต่ายก็มีอยู่หลายต้น เดี๋ยวจะไปเก็บใส่กระถางดีๆ ก่อน เก็บใส่กระถางดีๆ ไปเรียงกันไว้ เนี่ย แถวใกล้ศาลาแบบนี้เหมือนเพิ่นนี่ ข้างบ้านก็จะดีด้วยเนาะ ดีด้วยเนาะ มาลาเนาะ สตอง ย้อนหมู่เจ้าเวลาขุดต้นไม้ข่อย ขุดเป็นขุดจริงๆ เลย ดินก็ขุด ต้นไม้ก็ขุด ใช่ไหม สตอง เอ้ย เจ้าขุดต้นไม้เพิ่นเลย พลูโต กังฟู กังฟู สตอง ก็ร้องตามรถตลอดเลย เอ้า อุ้ย ได้ยินเสียงไก่ขัน หวกปั๊บหลด ได้ยินเสียงไก่ขัน ได้ยินอะไรก็ระแวง ได้ยินเสียงรถ เห็นรถวิ่งผ่านก็ระแวง ก็มองตามมองหา ย่านดินลอยเมืออยู่ เมือเนาะ ลอยขับรถออกจากหั้นแล้วก็ไปเลย ก็บ่สั่งอีกนะ บ่สั่งอีก ขึ้นรถแล้วก็เมือเลย บ่ให้มันเห็นรถ เห็นแค่ออกทางพุ้นหรือทางนี้ ทางพุ้นก็ได้เนาะ เออ ออกทางพุ้นไปเลย บ่ให้เห็นรถเลย ตอนออกเมือ ถ้าเห็นแล้วก็สงสารนี่ มันจะร้องตามรถอีก มาละ สตอง อุ้ย เสียงไก่ เสียงไก่ อุ้ย เสียงอะไรอ่ะ เสียงไก่นะ มีเพื่อนด้วย มีเพื่อนไก่ด้วยนะ อยู่นี่มีเพื่อนไก่ด้วยนะ กังฟู มีเพื่อนไก่นำได้บ่ล่ะ โอ้ย มีเพื่อนไก่ มีเสียงไก่ฮ้อง เห็นบ่ นั่น ว่า ยินดีต้อนรับกังฟู ว่าซั่นว่า ยินดีต้อนรับสตอง ว่าซั่น เห็นไหม ยินดีต้อนรับกังฟู นั่น เห็นไหม สตองเคยได้ยินไหมนั่น ที่บ้านเราไม่มีเด้ ยินดีต้อนรับกังฟู ยินดีต้อนรับสตอง ยินดีต้อนรับสตอง มื้อนี้ได้ยินเสียงรถระแวง โอ้ย แต่ว่าเห็นพี่น้องย่างกายนี่เห่าเด้ เก่ง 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 เห่า ไว้ เห่า เห่า ดู ดู โอ้ เห็นรถแล่นผ่าน เออ าม โอ้ยเนาะ เออ แม่ปอยไปตลาดตะมาละ ไปตลาดซื้อกับข้าว ไปตลาดซื้อกับข้าวเนาะ เอ้ย ดูน้องสตอง ดูน้องสตอง เห็นไหม อันน้องก็ยังบ่เห่าเว้ย น้องยังบ่ย้านเด้ นี่น้องกังปูก็ยังบ่ย้าน น้องกังปูเนาะ มันจะไปแล้วสตอง กังปูยังไม่กลัวเลย น้องกังปูก็ยังอยู่ดีๆอยู่ อ้ายสตองคือจะมาเห่ามาฮ้อนแท้ อ้ายสตอง สตรอง ตาเว้านำมันแหน่ตา เว้านำมันแหน่ ตาเอิ้นใส่สตองแหน่ เออ ตาก็อยู่ เออ เห็นบ่ ได้ยินเสียงเจ้ามันแจ้งหางอยู่น่ะนะ นั่งลง นั่งลง มาพี่ มาพี่ สตอง มาพี่เบิ่งละ นั่น ตา ออกมา มาบอกกันมันเนี่ย ว้าย มันเห่านำรถ มันว่าเขาสิเมือนี่จาก สตอง มาพี่บักละ เร็ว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  สตอง ขนาดจ่ายอยู่อยู่ น่าน เสียงอะไรอะ ฮะ กังปู เสียงแม่ไก่ เสียงแม่ไก่ พ่อไก่ แม่ไก่ พ่อไก่ โอ้ย กังปูอยู่ดีเว้ย กังปู อ้ายสตองนี่ตกใจ เห็นรถก็ออกไปสั่นดึนดึนดึน เห่านำ สตอง ก็ธรรมดาแล้วเนาะ ให้น้องอยู่ให้คุ้นชิน เราทานอาหารเสร็จก็ใช้เวลาพอสมควรอยู่ที่อยู่ด้วยเนาะ ไม่เป็นไรนะคะ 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 กังปู อยู่เป็นเพื่อนน้อง อยู่เป็นเพื่อนน้องนิดนึงนะคะ ทานอาหารเสร็จก็คงจะมีเวลาอยู่ด้วยสักหน่อยอยู่นะคะ ให้พอได้อุ่นกัน สตรอง กังปู สตรอง กังปู ออนซอนต้นดอกไม้เพิ่น มีดอกไม้ อู้ บอนสี สีนี้ แปลกๆ สำหรับคลิปนี้ก็ฝากดูบรรยากาศนะคะ ที่เมื่อเห็นรถออกไปน้องสตรองก็จะเห่าตาม ฝากไว้ให้ดูบรรยากาศเป็นความทรงจำกันนะคะ